안녕 대문역 봉선화 물오른 가슴 단밑에 숨어 장마비 피해 방긋방긋 작년에 떨어진 봉선화 겨울잠 자고 일어나 싹 튀고 뿌리 내려 가슴 쫙 편해 아침 이슬 물 오르고 붉은 물 담 기대어 흐르네 이렇게 예쁘게 담에서 흙담에서 저절로 이렇게 났어요 심지도 않았는데 저절로 나서 잘도 크네요 봉선화 가족이 되었어요 아주 푸르르고 튼튼하죠 댓글 한번 보겠습니다 이현주 고양이 향기가 그립네요 흙담이 최고 수도꼭지 어릴 적 봉선화권 명밥 넣고 곱게빠와 손톱에 물들였던 추억이 있어요 네 그러시군요 오늘 영상은 여기서 여러분도 한번 봉선화 물 드려보세요 저도 한번 드려보려 그래요 오늘 영상 여기서 마치겠습니다 안녕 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 다음 영상에서 만나요.